అందరికీ స్వాగతం అండి. బాగున్నారా అందరూ? ఈ రోజు మన వీడియో ఏంటంటే 10 సంవత్సరాలుగా నాకు డిష్ వాషర్ ఎంత ఆనందాన్ని ఇస్తుంది, ఎంత కంఫర్ట్ ఉంది అనే విషయాన్ని మీకు చెప్దాం అనుకుంటున్నానండి. వీడియోలోకి వెళ్లే ముందు మన ఛానల్లో డిష్ వాషర్ కి సంబంధించి 2 వీడియోలు ఉన్నాయి. ఫుల్ వీడియో, పెద్ద వీడియోలు అన్నమాట. ఫుల్ డీటెయిల్స్ ఉన్నాయి అన్నిటికి సంబంధించి. ఆ వీడియో లింక్స్ అయితే నేను కామెంట్స్ లో పిన్ చేస్తున్నాను, డిస్క్రిప్షన్ లో కూడా ఇస్తున్నాను. ఇది చూసాక ఒకసారి ఆ వీడియోస్ కూడా చూడండి, మీకు ఫుల్ క్లారిటీ వస్తుంది. వీలు చూసుకొని ఇంకొకసారి మళ్ళీ నేను ఫుల్ వీడియో చేస్తాను. ఈ రోజు నాకు డిష్ వాషర్ ఓపెన్ చేయగానే ఎప్పట్లాగే చాలా ఆనందం వచ్చింది అనమాట. ఎందుకంటే నాకు పనమ్మాయి కూడా రావట్లేదు 3 రోజుల నుంచి. 3 రోజుల నుంచి రాకపోయినా నాకు ఎటువంటి ఫ్రస్ట్రేషన్ లేదండి. అబ్బా గిన్నెలు ఉన్నాయి తోముకోవాలన్న ఫీలింగే లేదనమాట. అంత ఆనందంగా ఉంది. జస్ట్ మీతో షేర్ చేసుకుందామని ఇప్పుడు ఈ వీడియో పెడుతున్నాను అనమాట. ఈ డిష్ వాషర్లకు సంబంధించిన లింక్స్, డిటర్జెంట్లకు సంబంధించిన లింక్స్ అన్ని నేను కామెంట్స్ లో పిన్ చేస్తాను, డిస్క్రిప్షన్ లో కూడా ఇస్తాను. ఇంట్రెస్ట్ ఉండేవాళ్ళు, దీని గురించి డీటెయిల్స్ తెలుసుకోవాలి, కొనుక్కోవాలి అనుకునే వాళ్ళు ఆ లింక్స్ మీద క్లిక్ చేశారంటే మీరు సైట్ లోకి వెళ్తారు. అక్కడ మీకు అన్ని కంప్లీట్ డీటెయిల్స్ ఉంటాయన్నమాట. ప్రైస్ కూడా అక్కడే ఉంటుంది. అన్ని చూసుకోండి. మరైతే ఇప్పుడు మనం వీడియోలోకి వెళ్ళిపోదాము. ఇదిగో చూడండి, ఇప్పుడే అయిపోయింది. మిషన్ తోమేసింది అనమాట, అంటే కడిగేసింది. అది నాకు పనమ్మాయి లాగే అనిపిస్తుంది అండి. నాకు హెల్పర్ లాగా, ఒక ఫ్రెండ్ లాగా ఉంటుందండి ఫీలింగ్. అట్లా డస్క్ ఇట్లా లాగంగానే నాకు అసలు ఎంత హ్యాపీ అనిపిస్తుంది అంటే, చూడండి ప్లేట్స్ అసలు ఎంత మెరిసిపోతున్నాయి కదా. మనం తోమితే వస్తుందా? అలా రాదండి. ఈ కొత్త ప్లేట్లు కాదండి, నేనేదో కొత్త ప్లేట్లు పెట్టా. ఈ ప్లేట్ అయితే నేను చిన్నప్పుడు టిఫిన్ తిన్న ప్లేట్ అండి అది. ఈ నాన్ స్టిక్ కూడా ఏం పాడవండి, మంచి నాన్ స్టిక్ అయితేనే. ఇంకా అయితే ఈ మిక్సీ జార్ చూడండి, మనం తోమితే అసలు లోపలంతా ఇరుక్కుంటుంది. పనోళ్ళు అయితే అసలు 1 మినిట్లో అటు తోమి పెడతారు. మనం తోమినా కానీ లోపల ఎంతో కొంత ఎక్కడో దగ్గర ఉండాలి, లేదంటే ఎంతసేపో కడగాల దాన్ని లోపలంతా. ఇది పాల గిన్నె, ఇంకా కూర గిన్నెలు చూడండి ఎంత బాగున్నాయో కదా. ఇవన్నీ కొత్త అయితే కాదండి, కొత్త గిన్నెలు అయితే కాదు. ఏదో 1 అలా కొత్తవి ఉండొచ్చు కానీ ఎన్నో సంవత్సరాల నుంచి వాడుతుంది. లంచ్ బాక్సులు కూడా మెరిసిపోతుంటాయండి. మూతల్లో అది వాషర్ లాగా ఉంటుంది కదా రబ్బర్ది, వాటి లోపల ఎంతో కొంత ఇరుక్కుంటుంది, ఫంగస్ పడుతుంది. ఇంతకుముందు రోజుల్లో నేను చూశాను. ఇప్పుడు ఆ ప్రాబ్లమే ఉండదండి. హాట్ వాటర్ లోపలికి వెళ్ళి నీట్ క్లీన్ చేస్తుంది అనమాట. పప్పు మెదిపేది కదా చూడండి, ఆ చెక్క కూడా ఎంత బాగా కొత్తదిగానే ఉందో. మిక్సీ మూతల్లో కూడా ఆ వాషర్ చుట్టూ ఎంతో కొంత లోపల ఇరుక్కుపోతాయి అనమాట. కానీ మిషన్లో పెడితే అవన్నీ కొట్టుకుపోతాయి. టప్పర్ వేరు మనం ఎంత కడిగినా కానీ ఎంతో కొంత జిడ్డు ఉంటుంది, లేదంటే ఎక్కువసేపు తోమి చూడాలి. పనోళ్ళు అయితే అంతసేపు కడగరు, వాళ్ళు తోమింది మనం కొడుకోవాల్సిందే మళ్ళీను. టప్పర్ వేరు మూతల్లో ఏదైనా ఇరుక్కుంటే మనం స్పూన్ పెట్టి లాగడము, లోపలికి పీసు నెట్టి కడగాల, కానీ అవసరమే ఉండదు అనమాట మిషన్లో అయితే. ఈ ఫిల్టర్లు, టీ ఫిల్టర్లు నేను కొని 10 ఏళ్ళు అవుతుందండి. అంటే పాతవన్నమాట. ఇప్పుడు కొన్నవి లాగా అలాగే ఉంటుంది, ఏ స్మెల్ ఉండదు, మంచిగా ఉంటుంది అనమాట, లోపల ఏమి ఇరుక్కోదు. ఇకైతే ఆమ్లెట్ కోసం ఎగ్ కొట్టిన గిన్నె అప్పటికప్పుడు వాటర్ పోసి కడిగి సింక్లో వేసేసామంటే అది మిషన్లో పెడితే ఎటువంటి వాసన ఉండదు, ఏ గిన్నెలకు అంటుకోదు. ఈ గ్లాసులు కూడా ఎప్పుడెప్పుడో నా చిన్నప్పుడు గ్లాసులు కూడా ఉన్నాయి, నాకు గుర్తుగా ఉంటుందని తెచ్చుకున్నాను అనమాట. అవి కూడా చూడండి ఎంత బాగున్నాయో. ఆల్రెడీ నా దగ్గర కొంచెం గారబట్టిన గిన్నెలు కూడా మెల్లగా మిషన్లో పెట్టి కొత్తవిలాగా అయిపోయినాయి అండి. గిన్నెలు ఎట్లాంటి గిన్నెలు అయినా కానీ చాలా నీట్గా వస్తాయి. స్పూన్స్ చూడండి, ఎవరైనా వచ్చినప్పుడు స్పూన్స్ ఇవ్వడానికి నేను ఇంత ముందు రోజులు ఎతికేదాన్ని. మంచి స్పూన్లు కొత్తగా ఉండాలా అని, అప్పటికప్పుడు మళ్ళీ కొత్తవి తీయడం అలా ఉండేది. ఇప్పుడు ఆ ప్రాబ్లమే లేదు, ఎప్పటికీ కొత్తవిలాగా అలా మెరుస్తూనే ఉంటాయన్నమాట స్పూన్లు. అర్థమైంది కదా మీకు? చాలా కంఫర్ట్ అండి, చాలా కన్వీనియంట్. అబ్బా డిష్ వాషర్ అంటే మనం కడిగి పెట్టుకోవాలి, దాని బదులు మనమే కడుక్కోవచ్చు కదా అని మన ఛానల్లో ఇంతకు ముందు వీడియో పెట్టాను కదా, దాని కింద కామెంట్స్ 100 కామెంట్స్ పెట్టారండి. ఆ అవగాహన లేక అసలు డిష్ వాషర్ అనేది ఎలా కడుగుతుంది, దాంట్లో ఎట్లా కడిగి పెట్టాలనే విషయం తెలియక అలా అన్నారే గాని, ఒక్కసారి గాని వాడడం మొదలు పెడితే అసలు పనమ్మాయి తోమిన గిన్నెలు నచ్చకపోవడం పక్కన పెట్టి, మనం తోముకున్న గిన్నెలు కూడా మనకు నచ్చవండి. అంత నీట్ గా క్లీన్ చేసేస్తుంది అనమాట. ఒక్కసారి మన ఛానల్లో ఉన్న ఆల్రెడీ నేను పెట్టిన ఒక వీడియో ఉంది కదా, పెద్ద వీడియో, దాంట్లో నేనేం చెప్పానంటే అస్సలు కడగకుండా ఎలా పెట్టాలి, అసలు ఎంత టైం పడుతుంది కడిగి పెట్టడానికి అనే విషయాన్ని నేను క్లియర్గా చెప్పాను. ఒకసారి వెళ్ళి ఆ వీడియో చూడండి. నేను లింక్ ఇస్తానని చెప్పాను కదా, ఇస్తాను, నేను కామెంట్స్లో ఇస్తాను. వీడియో మీద కూడా ఎండ్ స్క్రీన్ ఉంటుంది కదా, అక్కడ కూడా ఇస్తాను, చూడండి. ఓకేనా? చాలా చాలా కంఫర్ట్ అండి. మరైతే మీకు ఈ వీడియో నచ్చిందా? నచ్చితే ఒక లైక్ కొట్టండి, మీకు తెలిసిన వాళ్ళందరికీ షేర్ చేయండి, ఇంకా ముందైతే సబ్స్క్రైబ్ చేసేయండి కొత్త వాళ్ళు ఎవరైనా ఉంటే. ఓకేనా? ఓకే అండి, బాయ్.